นี่มาแอ่วบ้านแม่เลี้ยง แม่เลี้ยงอมร ผู้จัดการ ผู้จัดการใหญ่สายบุญ สายบุญของอัน ของคลื่นสีขาว เออ นี่แม่อมรเน่อ คนใส่แว่นนี่นะ เจ้า นี่แม่บันเจิดนะเจ้า เออ ตะคืนว่าจะจัดรายก๋านนะ อู้เรื่องบ้านท้าดอยขังสักกำ เปิ้นเอาอันแมงเม่าไปกวน อันนี้มันแบบใกล้เกินป้าก็จะแมงเม่า เอ้ย แมงเม่าแต๊ แมงเม่าว่า กด ปอจะยั่วไอ้แม่มันไตอะ เออ อะหยังตี้มันนักๆ นะ มันหันแล้วขนคิงลุกน่ะเนาะ เยอะแยะ เยอะ โอ้ย กว่า แมง เออ แมงแดงๆ นี่มันปอนัก แมงแดงๆ เดี๋ยวนี้มันบ่ค่อยเตียวแล้วนะแม่ มันใค่พักแล้วนะ มันเหมือนกับว่ามันหยุดเดิน หยุดเดิน มันจะเข้าหนอนเข้าหยังมันน่ะ สายบุญครอบครัวคลื่นสีขาว ฟังคลื่นสีขาวมาเมินน่ะ แต่บ่ค่อยได้โทรเนาะ ส่วนใหญ่บ่ค่อยได้โทร ฟังตลอด เออ ทุกตนทุกองค์เนี่ย นี่ อาจารย์มันโยงแต่เมื่อ หลายๆ รอบ ซับหลาย โอ้ เออ เออ เนาะ ฟังมาเป๋น 10 กว่าปี๋เนาะแม่เนาะ กว่า เพราะว่าคลื่นสีขาวมันเป๋น 20 ปี๋แล้วนะ อาจารย์วัดยงทำมา แต่ก่อนเปิ้นเป๋นสมศักดิ์นี่เนาะ ก็ได้เป๋นพระครูวรธรรมนาถกันดู ฟังเปิ้นน่ะ มันก็จะออกวันติ๊ดมาเจ้า เจ้า เจ้า หมดเนาะ จะไป แล้วก็ได้ไปวัดเปิ้นเตื้อเดียว เออ ได้ไปแถมใก้กั๋นก็ได้ มันบ่มีใผไปส่งไป เจ้า เจ้า ต๋อนตี้อันวัดเจดีย์นี่ตี 5 จะต้องเปิดไฟสดดังๆ อ๋อ วัดเจดีย์นี่เป๋นของพระธาตุดอยสุเทพเนาะ เจ้าจะต้อง เจ้าจะต้อง เจริญปอนแม่ เอารายการ มาหาเจ้า เจ้า มาหาเดินธุดงค์มาก่า จะเตียวมาบ้านแม่ก่า บ่าเดี่ยวนี้ผ่ออากาศละลาย ถ้าจะแบกของได้แล้วแม่เฮย เออ แล้วแต่ไปหาว่ะ อัน เดี๋ยวถ้าจะหื้ออันโยมตี้บ้านเนี่ยแม่ บ้านท่าดอยข้างเนี่ย เปิ้นไปส่งเอา ตังปู๊นมีหมอ ว่าลูกบ่าวว่า ถ้าสมมุติท่านมาหา มันมีรถ ลูกบ่าวจะอาสาไปฮับว่ะ มันเป๋นหยังจะกวนเขาตังเพว เออ เขาปิ๊กไปแหมนี่ เออ มันเป๋นหยังหื้อเปิ้นได้บุญตวยอีกอะ เออ แล้วท่านมา มากี่ลูกกี่ต๋นกี่คน ต๋นเดียวอะก่ะ เฮาอยู่ต๋นเดียวตลอดอะ เออ เพราะฉะนั้น เฮาก็หมายมั่นปั้นมือว่าจะอัน ไปฉันเพลปู๊น ตี้พระธุดงค์เปิ้นมาเยียบเถิงบ้าน มารับประทานฉันเพลตี้บ้านนี่นะ เจ้าโยมแม่ แล้วก็จะมาตันเพลก่อเจ้า ตัน ตัน ถ้าตันนี่โอเค คอนเฟิร์มนะเจ้า เจ้า ผักบุ้งเนาะ ฮะ เออ นั่นน่ะ ง่ายๆ แก๋งผักละนี่เปิ้นแก๋งแล้วเนี่ย ตันเปิ้นน่ะ บ้านท้าดอยข้างเปิ้นเอาแล้ว แก๋งเลียง ท้าดอยข้างเอาผักละแล้วไปละ เดี๋ยวนี้ เออ เจ้า อาจ๋ารย์พรเพชรบอกจะมาร่วมไหว้สา เจ้า ท่านมาหาด้วยเนอะ ตี้แม่ ตี้แม่ฮู้จักอันหมอตี้เปิ้นจับเส้นเป๋นป้อจายก่อ อ๋อ จับเส้นเป๋นป้อจายขึ้นมีปะ เจ้าฮู้จักตี้ว่าคนต๋าบอดอะ แม่ใจ๊บริการประจ๋ำ อยู่ในเวียงลำปูน ในเวียงล่ะ เจ้า ดีขนาดเลยแม่ เจ็บอันสะโพกเนี่ย สะลักนี่นะ เจ้าของนั้นนะ เออ เบิดอัน ถ้าเสร็จจากแม่แล้ว ค่อยไปเนาะ เออ เจ้า เจ้า นี่นะ ต๋ามนี้เพลเนาะ เจ้าโยมแม่ เจ้า สาธุเจ้า นี่สองคนปี้น้อง นี่จ่างฟ้อนเถิงกู้ นี่แม่หยังก่อ แม่บัวไหล คนปู๊นเหรอ แม่แปง นี่จ่างฟ้อนก่อเนาะ ใค่หันต๋อนเป๋นสาวอะ เออ สมัยแต่ก่อนเป๋นสาวนี่สอนเขาฟ้อน ลูก สอนเขาฟ้อน เออ หลายๆ จะอวด จะอวด มีก๋านอวดพร้อม มีก๋านอวดพร้อม เออ คนตี้เปิ้นหุม เปิ้นตึงหุมนะ แล้วก็หุ่นตึงหื้ออีกอะ หุ่นจ้างฟ้อน นี่ เป๋นประธานน่ะก่อนนะ สอนพุทธหัว อ๋อ ปัด เป๋น อสม. แจกสายเจ้า อ๋อ เออ เดี๋ยวยังเป๋นอยู่ก่อ 30 กว่าปี๋แล้ว โอ้ ไปออกเน่อ บ่าเดี่ยวนี้รายได้ดีนะ เออ ปะโถ เมื่อก่อนเป๋นฟรี เฮายังเป๋นน่ะ เป๋นได้ 30 ปี๋ออก โอ้ เสียดายอะ ออกเอี้ยมเนี่ย เอี้ยมถามเฮาก่อนนะ ฮะ บ่ใจ้เปิ้นจะไล่ออกเหรอ แต่มันเป๋นหยัง เฮาเอาหื้อลูกหื้อหลานแบ่งปันเขา อ๋อ อันน่ะ อ้วนๆ นั่นน่ะ เออ นุ่มนะ โอ้ อ่ะ